안녕하세요 여러분. 오늘은 10월 10일입니다. 제가 요 앞전에 10월 7일날 한번 촬영을 했었고, 오늘은 제가 영상에 담는 것은 봄부터 실용군으로 별도의 개상 4통을 관리하고 있는 것을 영상을 한번 담으려고 했는데, 오늘 기온이 상당히 많이 내려갑니다. 지금도 오후 5시경이 됐는데 구름도 많이 밀려오고 바람이 아주 강하게 지금 붑니다. 지금 거의 태풍 수준으로 밤에는 초속 12m가 넘는 강풍이 분다고 예보됐고, 오늘 낮에도 계속적인 강풍이 불었습니다. 벌통 뚜껑이나 이런 부분에 벽돌이나 고정 물건을 올리지 않은 벌통이 날아가는 그런 문제도 생기고 하니까, 지금 밤사이에 혹시 벌통을 눌러 놓지 않는 농가에서는 반드시 벌통 뚜껑을 벽돌이나 파이프 같은 것으로 고정을 시켜야 될 겁니다. 밤사이 기온이 저희 지역의 예보가 영상 9도까지 내려가고, 지금처럼 강풍이 부는 기온일 때는 체감 온도가 상당히 떨어질 거라고 예상이 됩니다. 그런 기후이기 때문에 벌통 뚜껑이 날아가고 개포가 제쳐지는 경우가 생기면은 벌들은 추위에 상당한 고통을 느낍니다. 그런 것을 미리미리 봉주님들께서는 예방 차원에서 벌통 고정 작업에 신경을 좀 써 주셔야 될 겁니다. 제가 지금 영상에 담는 이 4통의 개상은 지금도 실험 중입니다. 2통은 격앙판이 없이 개상을 관리를 하고 있고, 2통은 봄부터 계속적인 격앙판이 쳐 있는 상태에서 개상을 관리하고 있습니다. 이렇게 하는 방법에 어떠한 장단점이 있는지를 최종적으로 결론이 내려지면은 한번 말씀을 드릴 건데, 한 가지만 말씀을 드릴 수 있는 거는, 격앙판을 친 개상 벌통은 진드기 스트립제로 진드기 예방을 할 때 조금 산란이 단상에만 유지가 되기 때문에 진드기 예방을 하는데 조금은 유리한 것 같습니다. 그리고 개상에 격앙판이 없이 개상을 유지할 경우에는 스트립제로 진드기 예방 스트립제를 넣는 경우에 조금은 격앙판이 있는 것보다는 예방이 조금은 불리한 그런 현상이 나고 있는데, 그런 부분들은 뭐 또 봉장에 따라서 틀리고 봉주님들의 관리 환경에 따라서 좀 틀리니까, 제가 해본 결과로는 그렇게 지금 보여지고 있습니다. 지금 날씨가 추운 관계로 내부를 세부적으로 보기는 조금 곤란할 것 같아요. 제가 지난번에도 말씀을 드렸지만은, 지금 기온은 이렇게 계속 떨어집니다. 작년도 똑같이 이런 현상이 있어서 저도 월동 사양에 조금은 미루는 경향이 있다가 작년에도 완전한 월동 사양을 마치지 못한 상태에서 월동을 들어갔던 그런 일들이 생겼는데, 올해도 똑같은 현상입니다. 지금 어제 제가 마지막으로 월동 사양을 했고, 기온이 이렇게 떨어지면은 조금은 월동 먹이를 전화시키는데 벌들이 어려움이 있을 거라 봅니다. 제가 강군들은 뭐 거의 다 사양을 한 것을 거의 다 물고 갔고, 강식 사양기에 플라스틱으로 된
거의 2대 가량 들어가는 그런 것은 조금 아직 남아 있는데, 약구는 아직 완전히 먹이를 물어가지 못한 그런 상태입니다. 지금 보여드리는 이 통이 밑에는 격앙판이 쳐져 있습니다. 벌들이 추워서 상당히 움츠리고 있죠. 격앙판이 쳐져 있기 때문에 위에는 봉판이 없습니다. 봉판이 없고 밑에만 산란이 나갈 겁니다. 벌들이 추워서 날개짓을 아주 힘들게 하고 있는데, 여기가 지금 바람막이가 되는데도 상당히 기온이 내려가고 춥습니다. 여기는 격앙판이 제거가 되어 있습니다. 이 통은 격앙판이 제거되어 있는 상태고, 단상에 8매, 개상에 지금 4매가 되어 있고, 어제 먹이를 줬는데 여기도 거의 물고 갔습니다. 그래도 추운지 조금 뚜껑을 여니까 싫어하는 것 같죠? 기온이 이렇게 내려가면은 이제 월동 사양을 해도 잘 물어가지 않는 그런 상태가 되니까, 제가 말씀드린 것처럼 미리 사양을 해야 됩니다. 지금이라도 월동 사양이 부족한 농가들에서는 자동 사양기로 넣는 거는 아무리 풀 가동을 해도 크게 빨리 채워지지 않습니다. 그렇다면은 강식 사양기로 막말로 때려 붓는 수밖에 없습니다. 그렇게 해서라도 월동 사양을 어느 정도 하는 게 유리할 거고, 자동 사양기로 하면은 미리 꾸준히 사양을 해왔다면은 월동 사양이 되는데, 지금에 와서 자동 사양기로 월동 사양을 하는 것은 조금 무리가 있다고 봅니다. 잘 안 보이죠? 어두워갖고. 이렇게 돼 있습니다. 오늘 날씨가 너무 추워서 이불을 관찰하기는 벌들에게 고통을 줄 뿐이고, 바람이 너무 세게 붑니다. 우리가 FM으로 항상 말하는 게, 월동사양 시작이 들깨 꽃이 필 무렵부터 월동사양을 해서 최대한 빨리 어느 정도 채워 놓는 게 월동사양을 하는데 유리할 거라고 이렇게 예전부터 대농들의 경험이 있으신 분들의 말씀이 있습니다. 그런 기본적인 것은 조금 따라가는 게 좋으실 거고, 물론 양봉의 경험이 20년 30년 되시는 분들은 어떤 방법이든 다 헤쳐나갑니다. 그러나 초보자분들, 그리고 몇 년 양봉의 경험이 부족하신 분들은 경험자들이 하시는 말씀을 따라가는 게 가장 안전한 양봉을 할 수 있는 지름길이라 생각을 합니다. 자, 오늘은 10월 10일, 이런 날씨가 꼭 가을 같지 않는 겨울인가요? 겨울 같지 않은 가을인가요? 이거 어떤 말이 옳은 말일까요? 지금 하늘에는 구름이 잔뜩 있습니다. 그래서 해는 서산으로 넘어가고
기온이 상당히 떨어집니다. 지금 기온이 온도계를 보니까 한 11도, 밤사이는 9도까지 내려가는데 체감 온도는 아마 9도보다가 더 떨어질 거라 봅니다. 제일 걱정되는 것은 밤사이에 강풍이 분다고 하기 때문에 벌통 고정 작업을 반드시 하시는 게 좋을 겁니다. 자, 오늘 10월 10일 날씨, 강풍이 부는 날씨입니다. 벌통 고정 작업에 힘써 주시고 다음 영상에 또 인사를 드리겠습니다.